అనగనగా ఓ రాజు, ఆ రాజుకో రాజ్యం, ఆ రాజ్యం మీదకో యుద్ధం. సరే ఎనవాయ్, ఇప్పుడు రాజు యుద్ధానికి వెళ్ళాలంటే ఒకటి గుర్రమైనా ఎక్కాలి లేదా రథమైనా ఎక్కాలి. సరే ఎక్కాడు. ఆగు, అక్కడే ఉంది ప్రాబ్లం. గుర్రం ఎక్కాలా రథం ఎక్కాలా అనే సంశయంలో ఉండగా శత్రువులు దాడి చేసి రాజుని చంపేశారు. అయ్యో పాపం, కథ అయిపోయింది. లేదు, మొదలైంది. అంత పెద్ద రాజ్యం ఉన్న రాజుగాడి పరిస్థితి అలా ఉంటే ఇంకా నా పరిస్థితి ఏంటి? అరవింద్ కృష్ణ నా పేరు. అరవింద్ అని పిలుస్తారు, కృష్ణ అని పిలుస్తారు, మీరే డిసైడ్ చేసుకోండి. ఆగండి, ఇక్కడ ఏదో రాశారు. మనవి ఆలకించరాదటే. అబ్బో,